วรมนิต แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา โดยเมตตาธรรมพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ต้านอาจ๋ารย์เจริญ ตี้เปิ้นได้ฮับสัญญาณ ลิงก์สัญญาณ สถานีวิทยุมนต์เสียงธรรมอำเภอแม่แจ่ม สถานีวิทยุ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวัน พุทธวงศ์ บ้านป่าสัก อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีต่างๆ ตี้เปิ้นฮับลิงก์สัญญาณ ขออนุโมทนาขอบคุณต้านหัวหน้าทุกสถานี มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 19 มีนาคม พุทธศักราช 2564 เดือน 7 เหนือ เดือน 5 ใต้ ออกมานี่ 6 ค่ำ พร่ำว่าเป๋นวันศุกร์ แหม 2 วันก็จะเป๋นวันพระวันศีล ศรัทธาญาติโยม ศรัทธาญาติโยมว่า เอ๊ะ ต๋ามเดือน 7 มันเป๋นปี๋ใหม่เมืองแล้วบ่ใจ้กาต้านอาจ๋ารย์ ปี๋นี้อย่ามาล่า ปี๋นี้มันเป๋นเดือน 12 เตื้อ หรือว่าเดือน 8 สองหน ในเมื่อมันเป๋นเดือน 12 เตื้อ ปี๋ใหม่มันก็เป๋นเดือน 8 หรือว่าเดือน 6 ใต้ ปี๋นี้จะตรงกับเดือน 6 ใต้ หรือว่าเดือน 8 เหนือ ขึ้น 2 ค่ำ เป๋นวันสังขารล่อง ปี๋นี้นะ ปี๋นี้เดือน 8 ออก 2 ค่ำ เป๋นวันสังขารล่อง เป๋นวันอังคาร ก็เดี๋ยวอาตมาจะเล่ารายละเอียดหื้อหมดเนาะ มาปะกั๋นวันนี้แล้ว ก่อนตี้จะเข้าสู่รายก๋านต่อไปนั้น อาตมาภาพขอบริก๋าน ประกาศข่าวบริก๋านหื้อกับคณะศรัทธาญาติโยม ได้ฮู้ได้ทราบกั๋นว่าแม่วิรุณ อุ่นจะนำ อายุ 85 ปี๋ เป๋นวันศุกร์ตี้ 19 มีนาคม พุทธศักราช 2564 เดือน 7 เหนือ เดือน 5 ใต้ ออกมานี่ 6 ค่ำ พร่ำว่าเป๋นวันศุกร์ แหม 2 วันก็จะเป๋นวันพระวันศีล ศรัทธาญาติโยม ศรัทธาญาติโยมว่า เอ๊ะ ต๋ามเดือน 7 มันเป๋นปี๋ใหม่เมืองแล้วบ่ใจ้กาต้านอาจ๋ารย์ ปี๋นี้อย่ามาล่า ปี๋นี้มันเป๋นเดือน 12 เตื้อ หรือว่าเดือน 8 สองหน ในเมื่อมันเป๋นเดือน 12 เตื้อ ปี๋ใหม่มันก็เป๋นเดือน 8 หรือว่าเดือน 6 ใต้ ปี๋นี้จะตรงกับเดือน 6 ใต้ หรือว่าเดือน 8 เหนือ ขึ้น 2 ค่ำ เป๋นวันสังขารล่อง ปี๋นี้นะ ปี๋นี้เดือน 8 ออกสังขารล่อง เป๋นวันอังคาร ก็เดี๋ยวอาตมาจะเล่ารายละเอียดหื้อหมดเนาะ มาปะกั๋นวันนี้แล้ว ก่อนตี้จะเข้าสู่รายก๋านต่อไปนั้น อาตมาภาพขอบริก๋าน ประกาศข่าวบริก๋านหื้อกับคณะศรัทธาญาติโยม ได้ฮู้ได้ทราบกั๋นว่าแม่วิรุณ อุ่นจะนำ อายุ 85 ปี๋ ได้เถิงแก่กรรมไปเมื่อคืนวันอังคารตี้ผ่านมา บ่าเดี่ยวนี้เจ้าภาพก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นจะทำก๋านฌาปนกิจศพในวันพูกนี้ คือวันเสาร์ตี้ 20 มีนาคม ณ ฌาปนสถานสุสานป่าจ๊า หน้าวัดสันเหมือง บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยมตี้เป๋นลูกหลาน ตี้เป๋นญาติสนิทมิตรสหายแม่อุ๊ยรุณ อุ่นจะนำ โดยเฉพาะอย่างยิ่งตังศรัทธาญาติโยมตังเหมืองฟู แม่หลวงพินกั๋นนี่เนาะ แม่หลวงพินหรือว่า นามปากกา แม่เจ๊ผักกาด นามปากกา แม่เจ๊มาม่ากั๋นเนาะ นามปากกาว่าแม่เจ๊มาม่า หรือว่าแม่หลวงพิน เนี่ย เปิ้นเป๋นญาติกั๋นกับแม่อุ๊ยลูน แม่อุ๊ยลูนเสียแล้วเน่อแม่เจ๊ เปิ้นจะฌาปนกิจวันพูกเน่อแม่เจ๊เน่อ ถ้าจะใดแม่เจ๊ได้ฟังก็มาฮ่วมกิ๋นฮ่วมตานกั๋นตวยเน่อแม่เจ๊ แล้วก็ศรัทธาญาติโยมตังหนองห้า น้ำบ่อหลวงนี่ ตังบ้าน ตังแม่เดือนเพ็ญกั๋นนะนะ แม่เดือนเพ็ญ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง แล้วก็ป้อตวน ป้อตวน ทิพย์จันทร์นะ แม่อุ๊ยลูนเสียแล้วเน่อป้อตวนเน่อ เปิ้นจะเผาวันพูกละ ตี้ฌาปนสถาน หน้าวัดสันเหมืองเน่อ บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยม ดับไปก่อเจเจ ดับไปก่อ ขอบคุณ ขอบคุณ ก็นึกว่าสถานีดับ อี้มันแป๊บเอากำเนาะ ถ้าผมบ่ปิดนี่มันเสียงมันจะสูญเข้ามา มันจะสูญเข้ามา ขอบคุณ ขอบคุณ thank you thank you อะ เจเจว่ามาเอามาแต่งอย่างกิ้วนี่ ศรัทธาญาติโยม อาตมาก็แจ้งกับคณะศรัทธาญาติโยมเน่อ ใผเป๋นญาติลูกหลานแม่อุ๊ยลูน งานนี้ก็เจ้าภาพก็ไอ้หนุ่ยปี้แอ ป้าแจ๋ แล้วก็ลูกหลาน ป้อเริน แล้วก็ลูกหลานทั่วๆ ไปเนาะ เปิ้นก็เป๋นเจ้าภาพลูกหลาน ญาติปี้น้องของแม่อุ๊ยลูน อุ่นจะนำเนาะ อันนี้ก็ป้อกำนันวิวัฒน์ ปัญโญยอด ป้อกำนันตำบลหนองล่อง แล้วก็ญาติมิตรปี้น้อง แม่กำนันแดง คณะศรัทธาญาติโยมก็จะไปลืมเน่อ แล้ววันตี้ 16 เน่อ วันตี้ 16 เมษาก็ตี้วัดของอาตมาวัดสันเหมืองเน่อ จะมีงานประเพณีสรงน้ำพระธาตุ เป๋นประเพณีปี๋แรกของวัดสันเหมือง จะใดก็ งานนี้อาจจะจัดกั๋นบ่นักบ่หนา บ่คะลึกครึกครื้น แต่ถ้าศรัทธาญาติโยมจะมาฮ่วมเอี่ยวฮ่วมแหวง จะมาฮ่วมกิ๋นฮ่วมตานก็น้อมเจิญเจริญปอนเน่อวันตี้ 16 ตั้งแต่เช้าตรู่เป๋นต้นไปนะ ตั้งแต่เช้าตรู่เป๋นต้นไป ก็สรงน้ำกั๋นตลอดทั้งวันเน่อ บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ มาปะกั๋นวันนี้แล้ว เปื้อบ่หื้อได้คลาดแคล้วเสียเวลา วันนั้นอาตมาก็ได้เล่าเถิงต๋ำนานปี๋ใหม่ หรือว่าประเพณีปี๋ใหม่ตี้เฮาได้เกยได้ฮ่วม เกยได้เล่นได้หนัวกั๋น งานประเพณียุคเก่าก่อนนะ อาตมาก็เอามาเล่า วันนั้นได้ตึกสังขารล่อง จะเล่าต่อวันนั้นเวลาบ่มี วันนี้อาตมามาจัดตี้ห้องส่งลุ่ม ห้องส่งลุ่มวัดปากตางเจริญไปเน่อ วันนี้หลวงลุงเปิ้นบอกว่า บ่ถ้าขึ้นมา วันนี้นะ หลวงลุงบ่ว่างเตื้อ หื้อจัดตี้เจเจหั้นนะ จัดลุ่มเน่อ ห้องส่งตี้วัดปากตางเจริญ อาตมาก็เลยมานั่งนี่ตั้งแต่เตี้ยง ศรัทธาญาติโยม วันนี้มาเจ๊าหน่อย พอเฮาได้มาซักมาซ้อม เฮาดูต่างได้ซักได้ซ้อมงานเฮาหน่อย เลยมาอยู่นี่ อยู่คนเดียวสองคนตึงเจเจ มาอยู่นี่คนเดียวสองคนเจเจ ศรัทธาญาติโยม วันนั้นอาตมาได้เล่าเถิงวันสังขารล่องว่าเป๋นอย่างใด วันนี้อาตมาก็จะมาเล่าต่อเถิงวันเน่า หรือว่าวันเนา บางตี้เปิ้นก็ว่า เฮ้ย วันเน่าจื้อมันน่าเกลียด ท่านอาจารย์ แล้วจะว่าไง วันครอบครัวสิ เดี๋ยวฟังก่อน ฟังต๋ำนานมันก่อน จะไปฟั่งวิพากษ์วิจารณ์ได้ว่าวันเน่านี่มันเหม็นตึงๆ บ่ใจ้จะใด ญาติโยมตี้มัน ญาติโยมแบบมาสมัยใหม่อะเนาะ ญาติโยมตี้สมัยใหม่ อู้ ตายละอาจารย์ ทำไมถึงพูดหยาบคายอย่าง วันเน่า วันเน่ามันก็เหม็นตึงๆ สิ ไม่ใช่ วันเน่าก็เหม็นตึงๆ สิ ไม่ใช่ ฟังก่อน ฟังอาตมาเล่าก่อน แล้วค่อยวิพากษ์วิจารณ์นะโยมนะ วันนั้นเฮาเล่ากั๋นมาเถิงวันสังขารล่องละ ว่าก๋านเล่นหรืองานต่างๆ เป๋นวันกะวันเกียม เป๋นวันเผี้ยวผัดปัดกวาด วันนั้นฮ้องว่าวันสังขารล่อง เผี้ยวขยะ เผี้ยวขยะ กวาดขี้โคลน ขี้เยื่อ ขี้โก๋งต่างๆ สาลีตี้นอนเอาไปซักไปตึงไปตาก อันนี้เฮาว่ากั๋นมาละ ต่อไปนี้เป๋นวันเน่า หรือว่าวันเนา หรือว่าวันครอบครัว ถ้าเป๋นภาษาภาคกลางเปิ้นฮ้องว่าวันครอบครัว หรือว่าวันเนา กำว่าวันเนากับวันเน่าเนี่ยมันจะต่างกั๋น วันเนาหมายเถิงวันครอบครัว หมายเถิงอยู่กั๋นเป๋นครอบครัว ห่อข้าวหนมกิ๋นข้าวหนมตวยกั๋น เปิ้นฮ้องว่าวันอยู่ เนานี่หมายเถิงอยู่ เนานี่หมายเถิงอยู่ อยู่ตวยกั๋น กิ๋นข้าวหนมตวยกั๋น ห่อข้าวหนมตวยกั๋น แป๋งข้าวหนมตวยกั๋น กิ๋นข้าวหนมตวยกั๋น กิ๋นลาบตวยกั๋น กิ๋นลู่ตวยกั๋น ว่าอี้ดีกว่า อันนี้ต๋ามความเจื้อของภาคกลาง แต่ภาษาปื๊นเมืองเฮาฮ้องแหมวันนึ่งว่าวันเน่า ก็คือวันเดียวกั๋นนั่นนะ เฮาว่าวันเน่า กำว่าวันเน่าในตี้นี้เนี่ย เจเจ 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 โทรศัพท์มา เอาไปไหนเหียล่ะ สุมาเต๊อะ เออ เอิ้นออกอากาศ เอาเจ้ามันบ่มีนี่เน่อ เออ ศรัทธาญาติโยมสุมาเต๊อะ เอิ้นออกอากาศไป พอวิทยุจะดับแล้ว ศรัทธา โทรศัพท์เจเจก็ดังขึ้นมา ภาคภูมิบุญยง อาตมาภาพจะเอาเรื่องของวันเน่า มาอู้ศรัทธาญาติโยมว่าวันเน่านั้นเป๋นจาใด บางพ่องก็บอกว่าวันเน่า เป๋นวันตี้เปิ้นซุมหมู ซุมงัว ซุมควายกั๋น บางตี้ก็บอกว่า เอ๊ะ วันเนี้ยมันเป๋นวัน มันเหม็นข้าวเหม็นแก๋ง ว่ากั๋นไป แต่ความจริงนั้น กำว่าวันเน่า วันนี้เป๋นวันห่อวันดา แจ้งมานั้น เปิ้นก็ปากั๋นไปซื้อจิ๊น เปิ้นก็ปากั๋นไปซื้อจิ๊นซื้อป๋า เอามาลาบมาแก๋งกั๋น อันนี้ต๋ามโบราณนะ ต๋ามโบราณตี้เฮาฮู้กั๋นมานี่นะ แต่ตี้สมัยอาตมาเขานี่ วันเน่าวันเนาเนี่ย ลุกแจ้งมาเนี่ย โอ้ สมัยก่อนเปิ้นซุมหมูกั๋น เปิ้นซุมหมูกั๋น ซุมงัว ซุมควายกั๋น ขายจิ๊น ใผจะเอาจิ๊นกี่ปุ้น เอามาก็มาลาบกั๋น โอ้ ศรัทธาญาติโยม ลุกเจ๊ามานี่เสียงเขียงโละโละละละเหีย ลาบจิ๊นกั๋น เป๋นอันม่วนอันงัน ฝ่ายแม่ญิงก็ไปจ่ายกาดแหละ ฝ่ายแม่บ้านเนาะ ฝ่ายแม่บ้านเปิ้นก็ไปจ่ายกาด ไปเซาะซื้ออันใดบ่มี ซื้อข้าวแป้งกา ถ้าว่าบ่ซื้อก็ต๋ำเอา หรือว่าไปซื้อของต่างๆ ตี้จะเอามาทำบุญ จะเอามากะมาเกียม จะเอามาห่อมาดาเนี่ย ปูนกา หมักกา ปูกา ยากา นี่ อะหยังต่างๆ น้ำต๋งน้ำต๋าล น้ำต๋งน้ำต๋าล น้ำอ้อย อะหยังต่างๆ เกียมเอามาแล้วจะมาห่อขนมละ ฝ่ายตังป้อบ้านก็ลาบจิ๊นกั๋นลุบลับ ลุบลับ บ่ว่าไปตางใดอะ บ่ต้องถามกั๋นนะว่าแก๋งอะหยัง บ่ต้องถามกั๋นละว่าแก๋งอะหยัง ลาบจิ๊นกั๋นตังนั้น แต่งถามกั๋นเหียหน้อย แก๋งหยังฮะ แอ่แน่ แต่งถามกั๋นเหียหน้อยลอ แต่งเยาะกั๋นเหียหน้อย มีก๋านเยาะหยอกกั๋น บ่ใจ้โขดกั๋นนะ เอ๊ะ วันนี้แก๋งหยังฮะ โละโละ เออ น่ะกะ อันก๊อกๆ น่ะกะ แหม เป๋นว่าฮู้กั๋น นี่ล่ะ เล่นกั๋นนั่นนะ พ่องเปิ้นก็ถาม แกงหยังฮะ ต๋ำน้ำพริกเฮ้ย เล่นกั๋น อู้เล่นอู้หยอกกั๋นไป โอ้ ม่วนนะ บางเตื้อก็ฮ้องบ้านเหนือมากิ๋นกับกั๋น ฮ้องบ้านใต้มากิ๋นตวยกั๋น โอ้ กิ๋นลาบตวยกั๋นก่อนลอ เมื่องายมากิ๋นลาบตวยกั๋น บางทีก็เอามาโซะกั๋น โอ้ ม่วนนะ เมื่องายมาก็ห่อข้าวหนมกั๋น จ้วยกั๋นห่อข้าวหนม ห่อข้าวหนม โอ้ เฮาเป๋นบ่าวเป๋นเตียวนี่ สมัยเป๋นบ่าวเป๋นเตียวนี่ เตียวเอี่ยวกั๋นแหละ กิ๋นข้าวหนมเหมือนลอ บ้านใดข้าวหนมบ่สุก บ่ถ้าอยู่เมิน อ๋อ เอี่ยวโล่นแน่ เอี่ยวบ่ถ้าเอี่ยวเมิน บ้านไหนข้าวหนมบ่สุก แต่งจะไปไหนหน่อย ไปเอี่ยวอันบ้าน สุมาเน่อ บ้านบ่าเกี้ยวนี่ เอี่ยวบ่าคำนี่ เอี่ยวบ่าซักนี่ ว่าไปเอี่ยวบ้านคนนั้นคนนี้ แต่ว่าข้าวหนมเปิ้นบ่สุก เป่าหัวลีเหีย รถถีบเหียกั๋น ยังรถเครื่องบ่ใค่มีเตื้อ รถถีบ เอี่ยวไป เอาหัวลีเป่าไปตวย หัวลีลมนั่นนะ ภาษาภาคกลางว่าหยัง เมาส์ออร์แกน ภาษาบ้านเฮา เฮาว่าหัวลีลมตี้เป่าเอาหูดกับปากเขาน่ะ แฟ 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 เออ หัวลี ม่วนนา ปาด กำบ้านใดข้าวหนมสุกปอดีน้อย ไปฟั่งปิ๊กเต๊อะเน่อ ปอทสาย เออ ลาบคั่วกา ห่อนึ่งกา ได้หวดแล้วลอ ฝ่ายแม่บ้านก็ห่อข้าวหนมไป เออ ระวังเน่อ น้ำมาตังหลังนะแม่บ้าน นั่งอยู่ดีๆ น้ำมาตังหลัง เปี๊ยะกั๋นหาเมาะ บ่มีตี้ห่อข้าวหนม มาเตื้อปิดประตูคันไดเหีย เออ บ่ได้ห่อข้าวหนมดีอะ ขึ้นมาน้ำหะกั๋น แต่ก่อนนี่หดกั๋นแต๊นะ ศรัทธาญาติโยม หดน้ำกั๋นนี่นะ เออ บนหอบนเฮือนเขาตึงบ่เว้น ในห้องนอนนี่ถ้าบ่กั๋วเปิ้นหมายหัวนี่เขาตึงบ่ยอม นี่อันนี้อู้เถิงวันเน่า อ่ะ พ่องก็ห่อข้าวหนมไปตวย จืนข้าวแคบทอดข้าวแต๋น อย่างตี้ว่ากั๋นว่าแป๋งห่อนึ่ง อ่ะ จิ๊นเหลือก็แป๋งห่อนึ่ง แป๋งจิ๊นส้มไว้ เอาไว้กิ๋นไว้ยามกั๋นจ๋น นี่ กิ๋นข้าวตอนแล้วก็ปากั๋นไปขนทราย ตี้วัดตี้วา แป๋งข้าวหนมกั๋นไปเรียบร้อยแล้ว นึ่งข้าวหนมสุกแล้วบ่ ปากั๋นไปขนทรายใส่วัดใส่วา ก่อเจดีย์ทราย เอาทรายไปเปาะกั๋น ก็หดน้ำกั๋นไปตวย ศรัทธาญาติโยม โอ้ น้ำเมื่อก่อนนี่ยอมฮับนะ มันเป๋นน้ำบ่อกะหา มันเป๋นน้ำบ่อ มันเย็นนะ มันบ่ใจ้เหมือนน้ำประปาบ่าเดี่ยว น้ำประปาบ่าเดี่ยว หดเสี้ยวกะเดียวมันก็แห้งเลยอะ แห้งก็แห้งไปอั้นๆ เลยอะ น้ำแต่ก่อนมันใหญ่ดูว่าเย็นอย่างใดโห ศรัทธาญาติโยม โอ้ บ่าเตื้อ เคี่ยวต่ำกั๋นโละ โละ โละ เอาน้ำหดกั๋น เย็นแต๊นะ เอาน้ำหดกั๋น เย็นแต๊ บ่ใจ้ได้ใส่น้ำขงน้ำแข็งอย่างนะ เย็น ศรัทธาญาติโยม หนาว ก็ยับกั๋นได้มัด มัดติดเก๊าป๊าวกา มัดติดเก๊าหมากกา เสาแหล่งหมากา มันก็ดูว่าหนาวแต๊ ศรัทธาญาติโยม อาตมาตึงว่ายอมฮับว่าเมื่อก่อนน้ำเมื่อก่อนยังบ่หนาวเหลือ หดน้ำกั๋น เรื่องหดน้ำนี่มันตึงบ่าเสี้ยงปี๋ใหม่ มันตึงบ่าแล้ว อันเนี้ยวันเน่า กิ๋นข้าวแลงแล้วก็มาเล่นกั๋น ละเล่นกั๋น บางทีก็คนเฒ่าก็อวดขนม อวดขนมแม่บ้านใผ แม่บ้านมันลอ เนี่ยนะห่อขนม มาใส่น้ำอ้อย มันแทบบ่หวานเนี่ย ขนมใส่น้ำอ้อยแล้วมันจะบ่หวานได้ใดเนาะ ก็ใค่เอี่ยงฝีมือกั๋น ใค่อวดฝีมือกั๋นลอ อวดฝีมือแม่บ้านใผแม่บ้านมัน ของเฮาก็น้ำต๋าลน้อยไปหน่อยกะหุ เนี่ย เอามาเอี่ยงกั๋น เอามาจิม ปั่นกั๋นจิม ของหญ้านั่นแป๋ง แต่งเล่นเนี่ยหน่อย คนเฒ่านั่นแป๋ง ถ้าจะบ่ใค่หวานเต้าใดเฮ้ย มันใส่น้ำอ้อยมันแดงไปหน่อย ของเฮาก็อั้นนะ น้ำต๋าลปี๊บไถ่น้อยไปหน่อย ยื่อห่อขนมอย่างเดียวกั๋นนั่นนะ ขนมจ๊อกพ่อง ข้าวต้มพ่อง ขนมหยังพ่องเนี่ย อันนี้วันเน่า วันห่อ วันดา วันกะ วันเกียม แล้วแถมอย่างนึ่ง ความหมายของกำว่าวันเน่าเนี่ย เปิ้นบอกว่า วันนั้นจะไปเอากล้าลงหว่าน จะไปเอากล้าลงแจ้ อย่างพืชพันธุ์นี่เนาะ อย่างกล้าข้าว อย่างข้าวก็ดี จะไปเอาข้าวเจื๊อลงแจ้ จะไปเอาเม็ดพืชลงแจ้น้ำ ก่อนจะเอาไปหว่าน จะไปเอาไปลงในวันนั้น บ่ว่าจะเป๋นข้าวลงแจ้ บ่ว่าจะเป๋นพืชพันธุ์ จะไปเอาแจ้ในวันนั้น คนเฒ่าคนแก่ว่ามันจะเน่า มันจะบ่ได้กิ๋น เวลาเอาไปหว่านไปปลูก มันจะบ่เป๋น มันจะเน่า อันนี้คนเฒ่าคนแก่เฮาว่า แถมอย่างวันนั้น ห้ามแจ้งกั๋น ห้ามด่ากั๋น บ่ว่าจะเป๋นผัวเมีย บ่ว่าจะเป๋นเปื้อนฝูง ผัวโขดหื้อเมียก็ม่ำไว้เหีย เมียโขดหื้อผัวก็ม่ำไว้เหีย จะไปวันนั้นนี่เป๋นจะใดก็จ้าง จะไปด่า จะไปแจ้งกั๋น เมียด่าผัวก็อดเอา ผัวด่าเมียก็อดเอา วันนั้น บ่อั้นบ่ได้ เปิ้นว่าปากจะเน่าไปปิง ปากจะเน่าไปปิง อันนี้คนโบราณเปิ้นว่าอย่างอี้ ว่าความหมายของกำว่าวันเน่า จะไปเอาพืชพันธุ์ลงแจ้ก่อนหว่าน จะไปเอาแจ้ในวันนั้น พืชพันธุ์ พืชผักอะหยังต่างๆ จะไปเอาแจ้น้ำในวันนั้นบ่ได้ มันจะเน่า เสื้อผ้า จะไปแจ้ จะไปแจ้ละไว้ เสื้อผ้าจะเน่า วันนั้นห้ามแจ้งห้ามด่ากั๋น ปากจะเน่า เอ๊ะ เจเจโขดหื้อใผนะ ดักไว้เน่อวันนั้นนะ เฮ้ย 14 เมษานะ เออ ระวังนะ ปากจะเน่า คนอู้นะครับ มันขี้โขด ผัวโขดหื้อเมียก็ม่ำไว้ก่อน เมียโขดหื้อผัวก็ม่ำไว้ก่อน พุทโธ ธัมโม สังโฆ ไว้ก่อน มันโขดผมนะเนาะ ก็ทำเนียมมันโขดคนเดียวหรอก วันนั้นต้องดักๆ ไว้ก่อน วันนั้นใผโขดหื้อใผ ม่ำไว้เหียกำก่อน บ่ได้ปากจะเน่า อันนี้อาตมาจะเอาต๋ำนานของวันเน่ามาเล่าหื้อญาติโยมได้ฟังกั๋น กำว่าวันเน่า มันมีต๋ำนานเรื่องเล่ามาว่า ยังมีป้อจายคนนึ่ง ยังมีป้อจายคนนึ่ง มีเมียอยู่สองคน อันนี้เอาย่อๆ เลยนะ ป้อจายคนนึ่งมีเมียอยู่สองคน เมินเข้าเมินเข้า ป้อจายคนเนี้ยต๋ายไป นาดบ่ได้ฮับผลกิ๋นผลตาน เพราะว่าป้อจายคนนี้บ่ได้ทำบุญ ทำแต่บาปแต่กรรมไว้ เกิดมาบ่ได้กิ๋นได้ตานหยัง ต๋ายไปแล้วบ่ได้ผลบุญอันใด ปายบ่ปอ ก่อนจะต๋าย ถ้าจะสมัยนั้น ถ้าจะเป๋นนักโทษ ป้อจายคนนี้นะ ถ้าน่าจะเป๋นนักโทษตี้เปิ้นเอาไปประหารชีวิต เพราะว่าเป๋นผีหัวกุดนี่ ต๋ายไปเป๋นผีหัวกุด ถ้าจะโดนเปิ้นตัดคอ น่าจะเป๋นกฎหมายอาชญาสมัยก่อน กฎหมายอาชญาบ้านเมืองสมัยก่อน เจ้าหลวงสั่ง คนใดบ่ดีเอาไปฟันคอ ป้อจายคนนี้น่าจะถูกฟันคอเหมือนกั๋น น่าจะถูกกกคอ เกิดไปเป๋นผีหัวกุด ต๋ายไปเป๋นผีหัวกุด ต๋ายไปเป๋นผีหัวกุดก็ต้องติ้วหัวเนี่ย ขึ้นล่อง ขึ้นล่อง ไปจ๋นชั่วกัปชั่วกัลป์นั้นนะ ติ้วหัวไป มันจะเมินมอกใดบ่ฮู้ จ๋นเถิงเมียตึงสองเนี่ยต๋าย ดู จ๋นเถิงเมียตึงสองเนี่ยต๋าย ต๋ายแล้วเกิดไปปะใส่ผัวติ้วหัวเน่า ศรัทธาญาติโยม ไปหันใส่ผัวเฮา ไปหันใส่ผัว ติ้วหัวกุดหัวเน่า หัวเจ้าป้อเน่าอะ เมินมอกใด ศรัทธาญาติโยมว่า โอ้ เมียตึงสองไปหันเข้าใส่ก็ปากั๋นสวมกอดผัว สูเหย สูต๋าย สูยังบ่ได้เกิดเตื้อ อะหยังใดบ่าเดี่ยวนี้เกิดไปเป๋นผีหัวกุด หัวเจ้าป้อเน่า สูยังบ่ได้ไปตางใดเตื้อ จะไปตางใดวะ ว่า เมียมันนะ จะไปตางใด เพราะว่ามันเป๋นก๋รรมเป๋นเวรของเอง ก๋รรมเวรของเองมีอย่างอี้ เองก็บ่ได้ไปตางใดหรอกวะ เยียะใด ศรัทธาญาติโยม ฝ่ายเมียตึงสองเนี่ย ก็ปากั๋นซ่วย ปากั๋นซ่วยตั๋วหื้อผัว ปากั๋นล้างหัวอันเน่าอันเหม็นเนี่ย เอาน้ำเข้าซ่วยหัวหื้อผัว ตี้มันเน่ามันเหม็น อันเนี้ยเปิ้นจึงฮ้องว่าวันเน่า หรือว่าแต่ก่อนฮ้อง เดิมทีฮ้องว่าวันผีหัวเน่า วันผีหัวเน่า ต่อไปต่อมามันเพี้ยน จากวันผีหัวเน่าก็ก๋ายเป๋นวันหัวเน่า เพราะว่ากำมันเพี้ยนมา กำมันเพี้ยนมา แล้ววันแต่ก่อนเฮาฮ้องว่าวันผีหัวเน่า ต่อไปนั้น จากกำว่าผีก็มันยาวลงไป วันหัวเน่า ต่อไปวันหัวเน่ามันยาวลงไปเหลือสั้นจิ๊ดลิด วันเน่า อันนี้ต๋ำนานของวันเน่าตี้แต๊จริง ก็เลยก๋ายเป๋นวันเน่ามาจ๋นเถิงปัจจุบันนี้ แล้วก็ถ้าภายหลังมาภาษาภาคกลางเปิ้นก็เลยว่า เอ๊ะ วันเน่านี่มันดูบ่น่าผ่อน่ากอย เปิ้นก็เลยเอามาเป๋นวันเนา วันอยู่กั๋นเป๋นครอบครัว วันแป๋งข้าวหนมกิ๋นลาบกิ๋นลู่ตวยกั๋น เป๋นวันครอบครัวอย่างอี้ เฮาก็ได้กะได้เกียมกั๋นอย่างตี้ว่านั้นนะ ข้าวหนมข้าวต้ม น้ำส้มน้ำหวาน มันลือใผมาเฮือนก็ได้กิ๋นนะ ห่อนึ่งห่อหมก ห่อนึ่ง ศรัทธาญาติโยม ถ้าเป๋นห่อนึ่งห่อใหญ่ บ่มาเถิงวัด ห่อนึ่งห่อใหญ่บ่มาเถิงวัด ห่อนึ่งห่อใหญ่นี่ เขาเอาไม้ด้นไว้สองด้น หมายไว้กั๋วมันผดเข้าไปวัด แต๊ บ่เจื้อผ่อลอ ห่อนึ่งตี้เข้าวัด มันจะใหญ่ ถ้าเป๋นห่อนึ่งห่อใดใหญ่ กั๋วมันสะละสะเลดสะหลำเข้าวัดก็ด้นสองด้น เอาไม้ด้นสองด้น หมายกั๋นไว้ อันนี้ไว้กิ๋นบ้าน ผ่อเต๊อะ ถ้าบ่เจื้อ เจเจผ่อเต๊อะ ด้นเดียวเต้านั้น ด้นเดียวละห่อบ่ใหญ่ มาเข้าวัด อันนี้จริงๆ เจเจบ่เจื้อกำเณรเนี่ย เจเจลองผ่อเต๊อะ วันพระวันศีลผ่อเต๊อะ ว่าห่อนึ่งเป๋นจะใด ถ้าห่อนึ่งเขากั๋นเข้ามา ถ้ามันสะเลดสะหลำเข้ามาก็เป๋นบุญของตุ๊เจ้าอะ อันนี้ก็อู้กั๋นว่าเล่นกั๋นเอาม่วนบ่ได้ ศรัทธาญาติโยม อันนี้ก็ คนโบราณเปิ้นว่าใหญ่ ห่อนึ่งหลวงเอาไว้ขี้ด้อย ห่อนึ่งน้อยไว้กิ๋นไว้ตาน มันคือก้อนหมูเนี่ยเนอะ เปิ้นว่าห่อนึ่งหลวงเอาไว้ขี้ด้อย ห่อนึ่งน้อยไว้กิ๋นไว้ตาน กำว่าขี้ด้อยก็คือเอาไว้กิ๋น ห่อนึ่งหลวงเอาไว้กิ๋น แต่มันบ่คับกั๋น คนโบราณเปิ้นก็เลยแป๋งกำบ่าเก่าไว้ ห่อนึ่งหลวงเอาไว้ขี้ด้อย ห่อนึ่งน้อยไว้กิ๋นไว้ตาน มันเป๋นอี้นะ ขนมตี้ประกอบกับปี๋ใหม่นี้มีขนมหยังพ่อง ขนมจ๊อก ข้าวต้ม ขนมกล ขนมเกือ ขนมหลวง ขนมหลวง ศรัทธาญาติโยมฮู้จักก่อขนมหลวง ขนมหลวงก็คือขนมสอดไส้นั่นนะ คนเฒ่าเปิ้นฮ้องว่าขนมหลวง แต่จะเหตุผลกลใดก็บ่ฮู้ว่าเปิ้นฮ้องขนมหลวง อาตมาก็บ่ฮู้เหมือนกั๋น อาตมาได้ยินป้ออุ๊ยของอาตมานะ อุ๊ย ห่อขนมหยัง ห่อขนมหลวงบ่ะ เฮาก็ว่าขนมหยัง เป๋นว่าขนมสอดไส้นะ ขนมตี้เปิ้นเอาหางมันติดกั๋นสองห่ออะ เออ คล้ายๆ ขนมจ๊อกนะ แต่เปิ้นมัดหางขนมสอดไส้อะ ศรัทธาญาติโยม ตี้เปิ้นแป๋งขนม เปิ้นฮู้จักนะ คนเฒ่าเปิ้นฮ้องขนมหลวง ข้าวต้มใบอ้อย ข้าวต้มใบอ้อย หรือว่าขนมลูกยนต์ของภาคกลาง ข้าวต้มใบอ้อย ขนมต่างๆ ขนมหมายัน ขนมหมายัน หรือว่าขนมปาดข้าวนึ่ง ขนมหมายันนี่ ศรัทธาญาติโยมจะไปว่า โอ้ เณรลักษณ์นี่ว่าหยังกำล้ำกำเหลือ เป๋นกำตี้บ่งาม จะบ่ใจ้ ฟังก่อน ฟังวิจารณ์อาตมาเต๊อะ เพราะบ่าเดี่ยวนี้ศรัทธาญาติโยมฟังเพียงลวกๆ ฟังเพียงลวกๆ แล้วก็จะแน่ ก็จะวิจารณ์อาตมาว่าอาตมาอู้หยาบอู้คาย นี่ ดีบ่ดีย่ำตันอย่างเตื้อ ศรัทธาญาติโยม ฟังหื้อมันจบก่อนแล้วค่อยวิจารณ์อาตมา เอาพ่องฟังยังบ่จบเตื้อ เข้าใจ๋ว่าอาตมาเนี่ยอันนั้นผิด อันนี้ผิด ไปฟ้องต้านบิ๊กบอสไป ไปฟ้องผู้หลักผู้ใหญ่ปู้น อันนี้ฟังอาตมาก่อน แล้วก็วิจารณ์ ประเด็นนี้ผมฟังเขาฟังทางอื่นปู้น กำว่า โยมฟังทางอื่น มันจะมั่ว ขนมหมายันเนี่ย มันแปลว่าข้าวหนมปาดข้าวนึ่ง มันเป๋นข้าวหนมตี้เหนียว มันเหนียวบ่เหนียว เอาโจ้งหื้อสุมาเน่อ เอาบิดโจ้งหื้อหมาตี๋นนึ่ง มันตึ๊ดบ่ปูด มันตึ๊ดบ่ปูด มันก็เอาตี๋นมันยันเสา ตึ๊ดนังๆ กว่าตี้มันจะปูด เปิ้นฮ้องว่าขนมหมายัน อันนี้จะไปว่าเณรลักษณ์นี่อู้หยาบอู้คายบ่ใจ้ คือความหมายของมันเป๋นอย่างอี้ บิดโจ้งหื้อหมาก้อมเดียวเนี่ย มันกิ๋นบ่ได้ มันเหนียว มันต้องเอาตี๋นมันยันเสาโดย นั่งๆๆๆ มันถึงจะได้กิ๋น ได้กิ๋นก็ได้กิ๋นหน้อยเดียวอะนะ มันเหนียวเกิน มันบ่สามารถจะกิ๋นได้ นี่ ขนมปาดชนิดนี้ก็จะมีอยู่เน่อบ้านดงหลวง ตางบ้านดงหลวง แม่หลวง แม่หลวงวังมุ่น แม่หลวงลุด สรินดา แดงซอน เปิ้นยังแป๋งขายอยู่เน่อ แม่หลวงนะ แม่หลวงกับป้อหลวงวัดใจบางเนาะ แม่หลวงลุดบ้านวังมุ่น แล้วก็ตางกลุ่มป้อบ้านแม่บ้านตางบ้านดงนี่ เปิ้นแป๋งอยู่เน่อ เปิ้นแป๋งขายอยู่ ตางป้อหลวงบัตรเขาปู้น เปิ้นแป๋งขายอยู่ นี่เป๋นขนมประเพณีเปิ้นนะ แต่ว่าตางบ้านเฮาก็มีขนมจ๊อก ข้าวต้ม อะหยังต่างๆ เนี่ย นี่ศรัทธาญาติโยม เนี่ยคือความหมายของวันเนา หรือว่าวันเนาวันครอบครัว เนี่ยอาตมาเอามาอู้หื้อศรัทธาญาติโยมได้ฟัง ต่อไปนี้เป๋นวันผญาวัน วันผญาวันนี่ลุกเจ๊ามาเฮาก็จะเอาตุง เอาจ้อเอาตุงไปปักตี้เจดีย์ทรายตี้เฮาก่อไว้ตะวานั้นนะ เจดีย์ทรายตี้เฮาก่อนั้น บางทีก็สานเสวียน สานเสวียนแล้วเอาทรายเข้าใส่มันจะบ่โล้ ถ้าเฮาก่อกับเอาทรายเข้ายองหั้นแล้วก็ก่อนี่มันขี้โล้ บางทีหมาไปเขี่ยพ่อง บางทีอันหมาเจ้ากรรมนายเวรนี่มันก็จ้างแกล้งน่ะ เมื่อคืนมันไปเล่นกั๋น มันไปเล่นตี้ไหนก็บ่เล่น ไปเล่นจุกปุกเจดีย์ทรายอะ ศรัทธาญาติโยมว่า มันจ้างไปโล้ ฉะนั้นเปิ้นก็แป๋งเสวียน แป๋งหยังกั้นทรายไว้บ่หื้อทรายโล้ แล้วก็แป๋งเจดีย์ทราย บ่าเดี่ยวนี้แต่ละวัดแต่ละวานี่ก๊อบกะ เพราะเนื้อตี้วัดมันบ่มี บ่าเดี่ยวนี้นะ เนื้อตี้ตี้จะก่อเจดีย์ทรายนี่นักแก่พ่องเน่อ ถ้าวัดใผกว้างก็ยังแควนน้อย วัดใดกีดก็ เออ ต้องเอาทรายไปก๋องนอกปะ เอาก๋องในวัดก็มีตี้ก๋อง มันเป๋นตั๋วหนอน ศรัทธาญาติโยม มันเป๋นตั๋วหนอน ก๋านวัดก็ตัง น่ากะ นี่อาตมาภาพก็ว่าไปเถิงวันพญาวอน ลุกเจ๊ามาเฮาก็เอาจ้อเอาตุง เอาน้ำขมิ้นส้มป่อย ล้วงฝ้ายมา ล้วงฝ้ายมา เฮาก็มาสวดมนต์สืบจะต๋าบ้าน สืบจะต๋าวัด สืบจะต๋าเปื้อเป๋นสิริมงคลเมื่อเจ๊า อันนี้แต่ละบ้านจะเหมือนกั๋นก่อ อาตมาบ่ฮู้เหมือนกั๋น แต่ตางบ้านอาตมานี่ถือกั๋นอย่างอั้นว่า ลุกเจ๊ามามีก๋านเอาจ้อเอาตุงไปปักตี้เจดีย์ทราย แล้วก็สืบโหราจะต๋า สืบโหราจะต๋า ปู่จ๋ารย์โอกาสเวนตาน ฮับปอนพระสงฆ์องค์เจ้า กิ๋นข้าวน้ำข้าวงายแล้ว ก็ไปดำหัวคนเฒ่า ไปดำหัวคนเฒ่า เครื่องครัวดำหัวคนเฒ่าก็ได้แก่หยัง ขมิ้นส้มป่อย น้ำส้มป่อย ลูกส้มของหวาน บ่าผางสุกปอดีลอ บ่าผางก็สุก แต่บ่าหลอดนี่จะบ่ใค่มีละ แต่ว่าตี้มันมีก็บ่าม่วง บ่าเต้า บ่าแตง อะหยังเมื่อก่อน ข้าวต้มขนม ข้าวแคบ ข้าวแต๋น เอาไปดำหัวคนเฒ่า คนเฒ่าปั๋นปอนหื้อ เปิ้นตึงเตียวกั๋นวันค่ำ อุ๊ยใผอุ๊ยมัน คนใดมีอุ๊ยก็เย้ยกั๋น หาได้เป๋นขยมอุ๊ย หาได้อยู่กับอุ๊ยม่วน ได้กิ๋นขนมอิ่ม เป๋นอี้ลอ เออ อาตมาก็บ่ฮู้หยังเนาะ เป๋นละอ่อน อุ๊ยถานะ อุ๊ยถานี่เป๋น ถือว่าเป๋นญาติผู้ใหญ่ของอาตมา อาตมาก็ไปดำหัวเปิ้น ไปตานข้าวเปิ้นก็ อุ๊ย มีไหนบุญ เปิ้นก็บ่จ้างจะใด หยิบขนมนั่นนะ ใส่สลุงหื้อ อ้าว บุญ ไอ้เฮาเป๋นละอ่อน เฮาก็ว่า เฮาได้บุญ ได้บุญ เออ อุ๊ย เอาบุญหื้อ แต่ขนมเฮานะหมู่ แต่ถ้าขนมเฮานะหมู่ หยิบเข้าใส่หื้อเฮา ปิ๊กคืนมา เออ นั่น ดำหัวคนเฒ่าคนแก่แล้วต๋อนภาคบ่าย อันนี้ย้อนไปเถิงเมื่อก่อนนะ ภาคบ่ายก็มาฟังธรรมอานิสงส์ปี๋ใหม่ แล้วก็สละสลง ฮูปพระพุทธรูปพระเจ้า สละสลงอาบน้ำพระสงฆ์องค์เจ้า อาบน้ำพระสงฆ์องค์เจ้า ดำหัวพระสงฆ์องค์เจ้า สละสลงพระธาตุเจดีย์ไม้สะหลีมหาโพธิ พระเจ้าน้อยพระเจ้าใหญ่เอามาสรงน้ำ แต่บ่าเดี่ยวนี้ ตี้วัดอาตมานี่เมื่อประมาณสัก 4-5 ปี๋เนี่ย เปิ้นก็มีโครงก๋านหื้อว่า ปาคนเฒ่ามาตี้วัดหมดในเมื่อเจ๊า เจ๊าวันพญาวัน แล้วก็มาดำหัว เอาลูกหลานมาดำหัวตี้วัดนั่นนะ ดำหัวคนเฒ่าคนแก่ เมื่อเจ๊านั้นนะ แล้วก็ลวดสละสลงน้ำพระสงฆ์องค์เจ้า ลวดดำหัวพระสงฆ์องค์เจ้า ดำหัวคนเฒ่าคนแก่ สลงน้ำพระธาตุเจดีย์ไม้สะหลีมหาโพธิ อันนี้มันมีก๋านเปลี่ยน เพราะว่าต๋อนแลงมานี่ก็บ่ใค่มีคนละ ต๋อนแลงมาก็คนใดก็จะ พ่องก็จะไปเอี่ยวเหีย พ่องก็คนเฒ่าคนแก่ก็มาบ่ลุก มาบ่ลุก เพราะหยัง คนหนุ่มไปเอี่ยว บ่มีใผมาส่ง คนเฒ่าคนแก่ก็เลยลวดสละสลงเหียเมื่อเจ๊านั้นนะ ลวดดำหัวคนเฒ่าคนแก่เมื่อเจ๊านั้นนะ ในวันตี้ 15 ในวันตี้ 15 คือวันพญาวันนั้น อันนี้ตี้วัดอาตมานี่มันก็เปลี่ยนมาบ่เถิง 10 ปี๋อะ เปลี่ยนมาสักประมาณสัก 5-6 ปี๋มานี่บ่ได้ แต่ก่อนก็สรงน้ำต๋อนบ่าย บ่าเดี่ยวนี้ก็เลยว่า เออ แป๋งใจ๋หลายหื้อ คนหนุ่มคนก๋ำก็สรงน้ำกั๋นวันนะ วันตี้ 15 สรงน้ำกั๋น ดำหัวคนเฒ่าคนแก่ ลวดหั้นนะ ลวดเดียวหั้น อย่างอี้ก็มี กิ๋นข้าวงายแล้วใผจะไปดำหัวป้ออุ๊ยแม่อุ๊ยก็ได้ แต่บ่าเดี่ยวก๋านดำหัวป้ออุ๊ยแม่อุ๊ยมันก็บ่คึกคื้นเหมือนแต่ก่อนนะ แต่ก่อนมันม่วน ศรัทธาญาติโยม แต่ก่อนนี้ถ้าใผจะเฮียนกะท่องคาถา ใผจะไปเอาครูเอาบา ต้องไปวันผญาวัน พวกเฮาว่าผญาวัน วันไหนจะดีหรือจะเสียอย่างใดก็จ้าง มันเป๋นวันผญาวัน มันเป๋นวันดีตี้สุด เออ น่ะ เป๋นวันดีตี้สุด วันนั้นเป๋นวันใหญ่ ใผจะขึ้นเฮือนใหม่ก็ได้ ใผจะปู๋จาเอาครูเอาบา เฮียนเอากะท่องคาถาก็เฮียนวันนั้น เบี้ยปันสาม หมากปันสาม แล้วใผตี้เจ็บต๋า ขี้เจ็บต๋าดีๆ ก็วันตี้ 15 นั้น กิ๋นข้าวงายแล้วก็หื้อกิ๋นส้มป่อยไปเม็ดนึ่งเน่อ หันหน้าไปทิศตะวันออกแล้วก็กิ๋นส้มป่อยไปเม็ดนึ่ง อันนี้จะแก้เจ็บต๋าได้ นี่ต๋ำนานของป้อหมอเสียงหล่อ ต๋ำนานของป้อหมอบุญมีบ้านแปะลายโต้งเน่อ ลองแปลงเสียงก่อนนะ อันนี้ใผตี้เจ็บต๋าเนาะ ป้อหมอเสียงหล่อจะบอกหื้อเลยเน่อ วันตี้ 15 นั้น ก็หื้อลืนส้มป่อยเม็ดนึ่ง โดยหันหน้าไปทิศตะวันออก แล้วก็กิ๋นส้มป่อยไป เปิ้นบอกว่าจะหายเจ็บต๋าไป 1 ปี๋ อันนี้เป๋นต๋ำราของป้อหมอเสียงหล่อ บอกหื้อปี้น้องจาวบ้านเนาะ ขอบคุณเน่อป้อหมอเน่อ ครับ สวัสดีครับ มาแล้วเน่อ มาแล้วเน่อป้อหมอเน่อ แม่ศศิธร เออ ศรัทธาญาติโยม อันนี้ก็ แต่ก๋านละเล่นก็มีตลอดวันนั้นนะ ก๋านละเล่นก็ยังมีสำหรับคนหนุ่ม หยัง กิ๋นน้ำขาวพ่อง อันหมู่กุ่มหนุ่ม หมู่บ้าน หมู่หนุ่มเนี่ยมันตึงมีหยังอะ ไปเซาะไม้มาแป๋งไม้ก๊ำ เหลาไม้ก๊ำ ก็มันอย่างว่านะ อันยามคนหนุ่ม มันก็มีเหล้ามียา เหล้าพ่อง น้ำขาวพ่อง เออ อันนี้หยัง ท่านอาจ๋ารย์ ถ้าอาจ๋ารย์ไปฮู้อย่างใดมา เอา แต่ก่อนเฮาก็ผ่านมาอะละเหมือนกั๋นโล เฮาเป๋นจาวบ้าน เฮาเป๋นจาวบ้าน เฮาก็ผ่านมาอะละอะเลก็โล เรื่องอย่างอี้ หมู่หนุ่มมันก็กิ๋นกั๋นไป หยังกั๋นไป ฮ้องเพลงสนุกสุขสันต์กั๋น บางทีก็มายืมก๋องวัดไป เอาไปแห่กั๋นเล่น ยืมก๋อง ยืมก๋องวัดไป โมงตึงโมง โมงตึงโมง เออ บ่ส่งวัดเตื้อ วันพูกจะแห่ไม้ก๊ำ อันนี้อู้เถิงตึงประเพณี แล้วก็ตึงก๋านละเล่น แล้วมาเถิง 16 เมษา เป๋นวันปากปี๋ หรือว่าวันเถริงศก ถ้าอู้ต๋ามภาษาบ้านเฮาก็วันขึ้นปี๋ใหม่นะ วันขึ้นปี๋ วันเถริงศก คือวันนั้นเป๋นวันปี๋ใหม่ปอดี นี่ วันปากปี๋นะก็ถือว่าเป๋นปี๋นักษัตริย์ ปี๋นักษัตริย์มันจะเปลี่ยน อย่างว่า อย่างปี๋นี้ความจริงมันก็ยังเป๋นปี๋หนูอยู่นะ บ่าเดี่ยวนี้นะ มันยังบ่เป๋นงัวเตื้อนะ ยังเป๋นปี๋หนูอยู่ แต่เฮาตวยสากลเฮาก็บอกว่าเป๋นปี๋หนู เป๋นปี๋งัวละ แต่ความจริงมันยังเป๋นปี๋หนูอยู่ ถ้าหลัง 16 เมษาไป นั่นแหละ ปี๋นักษัตริย์ ปี๋ตั๋วเปิ้งมันจะเปลี่ยน ใผเกิดในหลัง 16 เมษานั่นก็จะเป๋นปี๋งัวโดยสมบูรณ์แบบ ถ้าเกิดในช่วงนี้ก็ยังเป๋นปี๋หนูอยู่ นะ แล้วลุกเจ๊ามา บางวัดบางวา อย่างถ้าเป๋นท้องถิ่นอาตมาภาพก็ ลุกเจ๊ามาเปิ้นก็จะเอาเสื้อผ้า เอาสีสาย เอาเตียน เอาหยังไป เสื้อผ้าอาภรณ์ เอาไปปู๋จาเข้ารถเคราะห์ ตุ๊เจ้าตุ๊หลวงเปิ้นจะว่ากำปู๋จาเข้ารถเคราะห์ เปิ้นจะมีสตวงไงล่ะ มีสตวง เรียบร้อยแล้วก็คว่ำสลุงไผ คว่ำสลุงมัน ปั๋นปอนแล้วมีก๋านพรมน้ำมนต์ละ เอาเสื้อเอาผ้าปิ๊กบ้านปิ๊กจอง แล้วก็ไปแป๋งบ้าน กำว่าไปแป๋งบ้านในตี้นี้ก็จะเอาอะหยัง ก็จะเอา เปิ้นก็จะไปสานต๋าแหลวตี้ใจ๋บ้าน แล้วก็มีก๋านสวดปู๋จาบ้าน เอาข้าวแคบข้าวแต๋นไปฮอมกั๋น เอาขนมข้าวต้มไปฮอมกั๋น ไปสวดปู๋จาบ้าน บางตี้เปิ้นก็บ่ทำเตื้อ แต่บางตี้เปิ้นก็ทำอยู่ เรียกว่าปู๋จาบ้าน บ้านอาตมามี ก็คือวันปากปี๋ เมื่อเจ๊าป้ออาจ๋ารย์ก็จะตระเวนไปเซาะคืนเต๊าตังสี่แหละ ป้ออาจ๋ารย์เปิ้นก็จะไปตระเวนคืนเต๊าตังสี่ วันนั้น ป้ออาจ๋ารย์บ่ตันก็ขอป้อหนาน อย่างตี้เปิ้นได้ ป้อหนานตี้บ่ใจ้ปู่จ๋ารย์ก็ได้ ป้อหนาน ป้อหนานไปเน่อ ไปคืนเต๊าตังสี่ เฮาบ่ไหว มันนักล้ำไปก็ป่านกั๋นแหละ ป้อหนานนั้นจ้างก็ขึ้นไปคืนเต๊าตังสี่ คืนเต๊าตังสี่เรียบร้อย มาปู๋จาบ้าน เตสน์ธรรม สังคหะปาเปิกตี้ใจ๋บ้าน แล้วก็เปิ้นเขียนเตียนเน่อ ก๋านนั้นก็ไปปู๋จาเตียนแหละ ใผเกิดวันหยัง อย่างปี๋นี้ใผเกิดวันอาทิตย์เน่อ มีเคราะห์ สังขารล่องวันก๋านนะ สังขารล่องวันก๋าน ปี๋นี้คนเกิดวันติ๊ดมีเคราะห์ ปี๋นี้ก็ไปขอป้อน้อยป้อหนานเขียนเตียนหื้อเน่อ เตียนสะเดาะเคราะห์ปู๋จาโจ้ก เตียนสะเดาะเคราะห์ปู๋จาโจ้ก ก็ปู๋จาต๋าม ได้ตี้ป้อหนานมา ได้ตี้ป้อน้อยก็ดี ป้อหนานก็ดี ตี้เปิ้นจ้าง ตี้เปิ้นเขียนเตียนได้ก็เอามาต๋ามตี้วัด ต๋ามก็ผ่อตวยเน่อ บ่าเดี่ยวนะ ระวังไฟจะไหม้วิหงวิหาร อาตมาตึงถ้าว่าบ่มีใผอยู่ อาตมาบ่หื้อต๋ามในวิหารลูก ถ้าว่าบ่มีใผอยู่ อาตมาจะหื้อต๋ามหน้าวิหาร ต๋ามนอก อาตมาบ่หื้อเขาต๋ามใน เพราะว่าบางคนเนี่ยต๋ามแล้วก็หนีปิ๊กบ้านเหีย แล้วก็ละเตียนไว้ แล้วเฮาก็ยังว่าบ่มีใผเข้าผ่อเข้ากอย ถ้าว่าเป๋นอย่าง ถ้าว่าวันปากปี๋นี่ ส่วนมากเขาจะไปสวดใจ๋บ้านกั๋น อย่างเฮาบ่ได้อยู่ เอาต๋ามนอกวัด เอาต๋ามนอกวิหารปู๊น ต๋ามหน้าวิหาร เอาต๋ามลุ่มวิหารปู๊น เอาต๋ามตี้ถ้ำนั่นก็ได้ แต่อาตมาบ่หื้อต๋ามในวิหาร อาตมาจะบ่หื้อต๋ามเด็ดขาด เพราะมันอันตราย อาตมาจะหื้อต๋ามหน้าวิหารปู๊น เอาต๋ามตี้ทรายปู๊น เอาทรายปัก แล้วก็จิเตียนต๋าม ถ้าสูบ่ได้เฝ้า กรณีตี้ญาติโยมบ่ได้เฝ้า จะไปเอาต๋ามในวิหาร อาตมาบ่หื้อ อันตรายญาติโยมบ่าเดี่ยว ไฟบ่าเดี่ยวมัน แค่เตียนตก อย่างเมื่อตรุษจีนตี้แล้วมา ตึกสองจั๊นเนี่ย คนเฒ่าเผลอๆ ไปกำเดียว หลับกำเดียวบ่ได้ ไม้ตก เตียนตกใส่แป้น ต๋าย ไฟไหม้หมดเลย ระวังนะ แต่ละวัด แต่ละวา แต่ละปี๋ ต้องระมัดระวัง เนี่ย อาตมาถ้าว่าบ่มีใผอยู่ อาตมาจะบ่หื้อต๋าม ถ้าเฝ้าก็ ถ้าเฝ้าโอเค ได้ แต่ถ้าบ่เฝ้าเนี่ย เอาไปต๋ามลุ่มปู๊น อาตมาจะบ่นิยมหื้อต๋ามในวิหาร นี่ วันปากปี๋ ค่ำมาก็แห่ไม้ก๊ำสาลี แห่ไม้ก๊ำไปวัดไปวา แห่ไม้ก๊ำ ปี๋นี้คงจะมีได้แล้วเนาะ ไม้ก๊ำสาลีมหาโพธิ บางตี้เปิ้นก็บ่เยียะเตื้อ บางตี้เปิ้นก็บ่แห่อะ บางตี้เปิ้นก็จะแห่ ก็แล้วแต่เน่อ แห่ไม้ก๊ำ เรียบร้อยก็มีไม้ก๊ำ แล้วก็เอาไปก๊ำต้นสาลีกา ก๊ำต้นบ่าหนุนกา ต้นบ่าลำไยกา วันนั้นเปิ้นหื้อกิ๋นแก๋งบ่าหนุน วันปากปี๋เนี่ยนะ เปิ้นหื้อกิ๋นแก๋งบ่าหนุน ใผบ่กิ๋นแก๋งก็กิ๋นต๋ำ เปิ้นว่า โชคหนุนบุญช่วย โชคหนุนบุญช่วย ก็คือบ่าหนุน สะพ่องแก๋งใส่ผักละ อาจ๋ารย์ มันบ่ดีละไปหมดว่ะ ก็เคราะห์ เคราะห์ต่างๆ มันจะได้ละไป จ้างมันหยัง เดี๋ยวนี้ 3 โมง 52 แล้วครับ อ่ะ เฮาจะเปิดสายคงบ่ตานเนาะ บ่าเดี่ยวนี้ มันอู้ม่วนนะ มันติดเนาะ อ่ะ จะอู้หื้อมันครบ 55 นาทีอะเนาะ ศรัทธาญาติโยมเนาะ อ้าว แล้วก็ต๋ามประเพณีของเฮาเนี่ย แห่ไม้ก๊ำไป อิงไม้สะหลีมหาโพธิอย่างแล้วก็ อันนั้นก็เป๋นก๋านละเล่นของละอ่อนเขา แล้ววันปากเดือนปากวันปากยาม นั้นก็เก็บตกไล่ดำหัวกั๋น ใผตี้บ่ได้ดำหัวครูบาอาจ๋ารย์ ป้อหลวง ปู่แคว่น ปู่จ๋ารย์ ปู่ล่าม ดำหัวป้อแก่ป้อแคว่นเขา ป้อแคว่นก็คือกำนัน แก่ก็คือป้อหลวง แก่วัดแก่บ้าน แก่วัดแก่บ้าน แก่วัดก็คือไวยาวัจกร แก่บ้านก็คือป้อหลวง กำนัน ครูบาอาจ๋ารย์ ป้อครูป้อบา อย่างต่างๆ ก็จะดำหัวกั๋น จ๋นเถิงวันตี้ 30 เมษา เนี่ย ในช่วงตี้ดำหัว อาตมาก็ได้เอามาอู้มาจ๋ากั๋นแล้วนะ เรื่องของประเพณีต่างๆ ดำหัวปี๋ใหม่ อาตมาก็ได้เอาแต่ละวัน แต่ละวันมาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ช่วงสองเอาเนาะ ศรัทธาญาติโยม ช่วงสองเอาเนาะ สำหรับศรัทธาญาติโยมตี้จะโทรศัพท์เนาะ เพราะว่าช่วงแรกเนี่ยมัน โว้ย ช่วงแรกเนี่ยอาตมาถือว่ามันโวย มานั่งอู้กำเดียวเหาะ จะหมดเวลา ออกงานหลายหมู่บ้านครับ นี่ก็ก่อนตี้จะได้ลาคลื่นของป้ออุดมเนาะ ก็ใผตี้เป๋นญาติของแม่อุ๊ยรุณ อุ่นจะนำเน่อ แม่อุ๊ยรุณ อุ่นจะนำ เปิ้นอายุได้ 85 ปี๋ เปิ้นได้เถิงแก่กรรมไปเมื่อคืนวันอังคารตี้ผ่านมา ประเดี๋ยวนี้ลูกหลานก็ได้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้าน บ้านสันเหมืองหั้นเน่อ เจิญจวนคณะศรัทธาญาติโยมตี้ฟังคลื่นของป้อดม ตี้เป๋นญาติปี้น้องของแม่อุ๊ยรุณ อุ่นจะนำ บ่าเดี่ยวแม่อุ๊ยรุณเปิ้นเสียแล้ว แล้วเปิ้นจะฌาปนกิจ คือเปิ้นจะเผาในวันพูกนี้เน่อ วันตี้ 20 เวลาพิธีก็ต๋อนเจ๊า 9 โมง ต๋อนเจ๊าก็ประมาณ 10 โมง ทำพิธีกรรมตางศาสนา 11 โมง ถวายภัตตาหารเพลพระสงฆ์สามเณร แล้วก็เลี้ยงข้าวศรัทธาญาติโยม เตี้ยงก็เคลื่อนศพเข้าสู่ฌาปนสถานป่าจ๊าหน้าวัดสันเหมือง ประมาณบ่ายโมงก็หมดละ บ่ายโมงก็ปิ๊กบ้านใผบ้านมันละ จิไฟอ่ะพุ่ม ศรัทธาญาติโยมนี่ก็แจ้งไปเป๋นลูกหลานของแม่อุ๊ยรุณเน่อ อันนี้ก็ไอ้หนุ่ย ปี้แอ ป้าแจ๋ เปิ้นฝากข่าวมา ป้อเลิน อุ๊ยเลิน เปิ้นฝากข่าวมา เอาละ ศรัทธาญาติโยมเหย ผ่อเวลาแล้ว จะเปิดสายก็บ่ตัน เวลาหมด หมดเวลาช่วงของป้อลุงดม อาตมาจะลาคลื่นป้อลุงดมก่อน ส่วนกลุ่มสถานีต่างๆ คลื่นสีขาวเพื่อชาวประชา อย่าเพิ่งไปเตื้อนะ อยู่ด้วยกั๋นก่อนนะ เดี๋ยวมาเจอกั๋นรอบสอง อันนี้ขออำลาคลื่นป้อดมก่อน ขอหื้อป้อดมโจคดีในปี๋ใหม่ตี้จะมาเถิงนี้เน่อป้อดมเน่อ ขอเจริญพรช่วงนี้ เจริญพรกำ อาตมาพักกำเน่อ